ఈ విషయం తెలుసా మీకు? గురక పెట్టి నిద్రపోయే వాళ్ళకి మన్నాడు మూడ్ స్వింగ్స్ ఉంటాయి. ఎందుకంటే క్వాలిటీ ఆఫ్ లైఫ్ పడిపోతుంది. సరైన నిద్ర ఉండకపోవడం వల్ల వాళ్ళకి సరి అయినటువంటి శక్తి అంటూ ఉండదు. ఈ శక్తి ఎక్కడి నుంచి వస్తుంది? ఆక్సిజన్ నుంచి వస్తుంది. ఆక్సిజన్ రాత్రి గురక వల్ల పూర్తిగా అందదు. దీనివల్ల వాళ్ళకి మూడ్ స్వింగ్స్ విపరీతంగా ఉంటాయి. అయితే ఏదేమైనప్పటికీ కూడా ఈ గురకని క్యూర్ చేయడం అనేది చాలా చాలా ఇంపార్టెంట్. మా దగ్గర ఒక వండర్ఫుల్ రెమెడీ ఉంది, అదే గురుని. దీని గురించి పూర్తి వివరాలు మీరు తెలుసుకోవాలనుకుంటే మా ఛానల్ సబ్స్క్రైబ్ చేయండి, ఈ కింది నెంబర్ కామెంట్ చేయండి, ఈ గురక మీద ఉండేటువంటి పూర్తి ఎపిసోడ్ని చూడండి.